เบิ่งต้นนี้ครับ ยอดแหม ยังงามเลยครับ โอ้ย ยอดกำลังงามเลยครับ พี้ ทางพี้งามอ่ะ สุดยอดเลยครับมื้อนี้ สวัสดีครับผม ยินดีต้อนรับสู่ช่องลูกจ้างอิสระครับ มื้อนี้ก็กลับมาพบพ้อกันอยู่โคกอยู่ป่าเนาะครับ มื้อนี้ว่าสิพาพี่น้องเฮามาเก็บผักหวานครับ เนื่องจากฝนบ่ตกเนาะ อึ่งก็เลยบ่ได้ไปจับครับช่วงนี้ สำหรับเอฟซีท่านใดที่อยากเบิ่งจับอึ่งก็รอไปก่อนเนาะครับ ช่วงนี้เฮาก็มาเลาะเบิ่งผักหวานเนาะครับเนาะ นี่ละ หม่องที่เฮาเคยมาเอานี่แหละครับ มันสิออกยอดแตกยอดจังใด งามบ่งามก็ไปเบิ่ง เพราะว่าบ่ได้มาโดนแล้วเด้อครับเนี่ย ไป ลงไปเบิ่งกันเลยครับ ตั้งแต่หลายมื้อแล้วที่เฮามา ตั้งแต่ฝนบ่ทันตกพุ้นครับ มาเบิ่งต้นแรกเลยครับ มื้อนี้ สำหรับมื้อนี้เนาะ อู้ ยอดแหม ยังงามเลยครับ โอ้ ได้เก็บยอดผักหวานงามสมใจแล้วมื้อนี้ นะครับ โอ้ แต่ครับเบิ่งเทิงๆ ต้นนี้ครับ กำลังแตกเลย กำลังฟื้นจากแดดตัวน่ะ ครับ ถืกแดด ช่วงแดดแฮงๆ หั่นน่ะ พามาเบิ่งผักสาบครับบัดนี้ โอ้ ถืกฝนจังใดมายอดงามแท้ จ้ะ อีกแล้วครับมึง ได้หลายเติบแล้วครับเนี่ย ได้ลวกแล้ว ได้ลวกแล้ว บ่ได้มาหลายมื้อ ยอดยาวหมดแล้วครับ โอ้ มื่น โอ้ ยอดยาวหมดเนาะครับเนาะ ขาไปจับแต่อึ่งหลาย ผักหวานบ่ได้มาเบิ่ง ยอดยาวหมดแล้วครับ บ่ได้มาหลายมื้อหลาย โอ้ เบิ่งต้นนี้ครับ งามโพด งามโพด เบิ่งต้นนี้ครับ ค่ะ ต้นนี้จนเป็นใบมันแล้วครับ ก็ยังอ่อนดีอยู่ครับ หอยแมงอีนุนมากินนะครับ ต้นนี้แตกยอดเต็มเลยครับ ผักหวานนะครับ ยอดอย่างงามเลย สุดยอดเลยครับมื้อนี้ เบิ่งต้นนี้ครับ อย่างอ่อนเลย นั่นน่ะ ยอดอ่อนอีหลี จนเป็นใบมันแล้ว พวกครับ ต้น ต้นนี้ พุ้นนะครับ ได้ขึ้นไต่ไม้นี่ละ ไปเอามัน โอ้ย ว้าย เบิ่งผักหวานต้นนี้ครับ โอ้ย ยอดแหม นี่ต้นพอ ต้นบ่สูงหรอกครับเนี่ย สิได้ขึ้นเอาแล้วเนี่ย เบิ่งยอด ให้เบิ่งยอดเลยค่ะ ยอดอยากเป็นใบมันแหน่ก็มีแล้ว ยอดกำลังแตกใหม่ๆเลยครับเนี่ย เดี๋ยวขึ้นก่อนนะครับ พุ้นละ เฮาสิขึ้นไปเทิงพุ้นละ ขึ้นมาทั้งต้นแล้วครับบัดนี้ โอ้ย ยอดกำลังงามเลยครับ พี้ ทั้งพี้งามอ่ะ เก็บเลยครับบัดนี้ ตอนนี้มาอยู่เทิงแล้วครับเบิ่ง โอ้ สุดยอดเลย อยู่ปลายเลยครับตอนเนี้ย โอ้ จับดีอยู่ครับ บ่ย่านตกดอก เบิ่งยอดงามๆเลยครับ เฮาสิไล่เก็บจากนี่แหละเนาะครับเนาะ นี่ละ สุดยอดเลย โอ้ เก็บผักหวานอย่างสุดยอดอีหลีครับมื้อนี้ สุดยอด บ่แม่นหยังเด้ ยอดผักหวาน ครับเบิ่ง ยอดก็งามครับมื้อนี้ นี่ เนี่ย ยอดงามๆเลยครับ ถืกฝนแตกยอดใหม่ครับเนี่ย ยอดอ่อนดีขนาด เบิ่งครับ เบิ่งชุดนะ อย่างงามเลย มาเบิ่งผลงานการเลาะโคกของเฮาสำหรับมื้อนี้ครับ เป็นผักหวานยอดงามๆเลยครับมื้อนี้ ผักหวานถืกฝนเนาะนะครับ ฝนตกมาใส่แต่หลายมื้อแล้วล่ะ เฮาก็บ่ค่อยได้มาครับ เพราะว่าช่วงนี้เฮาก็จับอึ่งมาเนาะครับเนาะ มื้อนี้ก็ฝนบ่ตกครับ ก็เลยได้มาเก็บผักหวาน มาเลาะผักหวานให้พี่ให้น้องเบิ่งเนาะ ก็ถือว่ามีความหมานหลายเติบแล้วเนาะครับเนาะ ช่วงนี้ผักหวานยอดอ่อนเอเล่เลยครับ ถืกฝน ฝนตกมาใส่เนี่ย อู้ บ่ว่าแกง ว่าลวก ว่าลวกจิ้ม หรือว่าหยังเนี่ย สุดยอดครับ หวานจ้วยๆล่ะครับ เอาละครับ สำหรับคลิปนี้ก็มีความหมานมาฝากพี่น้องส่ำนี้ล่ะครับ เบิ่งคลิปแล้วก็อย่าลืมกดติดตาม กดถูกใจ กดซับสไครบ์ กดไลค์ กดแชร์ให้เด้อครับ สำหรับท่านใดที่อยากสนับสนุนทางช่องเพิ่มเติม ก็สามารถสมัครเข้ามาเป็นสมาชิก หรือว่าสิกดสั่งซื้อซุปเปอร์แตงเข้ามาได้ครับ เพื่อเป็นทุนทรัพย์ในการพัฒนาช่องให้ดียิ่งๆขึ้นไปเนาะครับ เพื่อสิมีคลิปดีๆให้พี่ให้น้องเฮาได้รับชมกันตลอดไปครับ สุดท้ายนี้ก็ขอให้พี่น้องโชคดี บุญรักษา พระคุ้มครอง พ้อกันคลิปหน้าครับผม สวัสดีครับ